นี่คือเป็นภาพงานผ้าป่าประจำปีหนองปิง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยเด้ บัดนี้ผะดังก็ฮ้องฮือๆ ฮ่าเลยเด้ ผู้ผะดังก็ฮ้องบุ้มบุ้มบ่ำมาเลย ทำท่าคือฝนตกในงานผ้าป่าประจำปีหนองปิง บ้านนาตาล มื้อนี้บรรยากาศอึมครึมเด้ ทำท่าคือฝนสิตกวันหนึ่งเด้มื้อนี้ หนองปิง บ้านนาตาล มื้อนี้บรรยากาศอึมครึมเด้ คนก็พร้อมเพรียงหน้ามาหลายเด้ คนหลาย คนหลายมื้อนี้ ผู้ข้าปานคำผสมมื้อนี้ เมื่อวานได้ออกคลิปวันที่ 18 เด้ สิบอกว่าวันที่ 19 มีการผ้าป่า แล้วก็มีคนมาเตรียมพร้อม มาฮื้อมาจองไว้ไงที่ตึกจิดุงตึกเฮ เมื่อวานนี้วันที่ 18 มื้อนี้วันที่ 19 มาให้คำตอบว่ามีการผ้าป่าประจำปีหนองปิงแน่นอนพี่น้อง มื้อนี้วันที่ 19 ได้ผ้าป่ามื้อนี้ ผ้าอีหลีได้ นี่ บ่ได้ตั๋วเลย มื้อนี้คือเป็นภาพงานผ้าป่าหนองปิง บ้านนาตาลนะนี่ ผู้ข้าปานคำผสม พามาชมงานผ้าป่าประจำปีของทางบ้านนาตาล ตำบลนาตาล อำเภอเต่างอยแล้วมื้อนี้ ตอนนี้กำลังฮื้อกันหมากกระเสกน้ำได้ ฮื้อหมากกระเสกน้ำขึ้น ดึงขึ้นจากสระ จากหนอง ว่าง่าย ซั่นบ่ได้มันบ่มีหม่องลง เนื่องจากมันหกได้ อันหกนะมัน ปากกระเสกน้ำก็พอแห้งก็พี่น้อง ยังมีอันนั้นตื่มเป็นหนีหนี ลอกหนองทองคำเว้ย ลอกหนอง บ่ ลอกหนองเว้ย เออ อาจจะใช่ บ่ลอกกับปีหน้าบ่มีหม่องลงเลย ปีหน้าเนี่ยไม่มีที่จะวางเหเลยละ ปีหน้าถ้าบ่ลอกได้ สามัคคีแต่เขาเจ้าช่วยกันฮื้อกันหม่องสิกเหแซ่มองอันนี้ บ่ฮื้อบ่ได้ มันลงบ่ได้ ว่าง่าย เบิ่งแล้วก็ได้ นี่ น้าใสเอ้ย น้าใส คน โอ้ย คนดำน้ำไปเนาะ มื้อนี้อากาศอึมครึม แต่ว่าคนก็มาคือเก่าเด้ อากาศมื้อนี้บ่เห็นตะเว็นมื้อนี้ ตะเว็นบ่มาซอยเด้ แต่เห็นตะเว็นมันก็สิบ่หนาวพี่น้อง อันนี้ไม่เห็นตะเว็นเลยมื้อนี้ งานผ้าป่าหนองปิง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย มื้อนี้ ตะเว็นลี้พี่น้อง ตะเว็นลี้เด้ เนื่องจากมันครึ้มฟ้าครึ้มฝน เอา บุก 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 ฮื้อเข้าไป โอ้ มันยังตะวันนั่น ได้ปลาแล้วบ่ตะวัน โอ้ย มีแต่แหน่แล้วนี่ซื่อ พี่เด้ พี่เด้ ก็ว่าอยู่ในคือเดียวลงไป มันทันเด้อ มันทันเด้อ